హలో అండి. మా పిల్లలు ట్యూషన్‌కి అనేది రెడీ అయిపోతున్నారు. ట్యూషన్‌కి వెళ్ళేటప్పుడు ఏమన్నా స్నాక్స్‌గా ఏమన్నా చేయి మమ్మీ అన్నారు. నేను వెంటనే డీప్‌లో నుంచి తీసి ఫ్రెంచ్ ఫ్రైస్ అండ్ సమోసా అనేది డీప్ ఫ్రై చేసి ఇచ్చేసానండి. వాళ్ళు చూడంగానే షాక్ అయ్యారు. ఎప్పుడు చేసామండి అని. నేను చేసినవి కదమ్మా, మొన్న మీరు డాడీ వెళ్ళి డీమార్ట్‌కెళ్ళి తీసుకొచ్చుకున్నారు కదా, అవే వేయించి ఇచ్చాను. వాళ్ళు షాక్ అయ్యారు. సో ఇప్పుడు వాళ్ళు ఫస అంటూ లాగిచ్చేస్తున్నారండి. నేను వీడియో తీసేదాకా కూడా ఆగలేకపోతున్నారు. అండ్ సమోసా కూడా కావాలి అనంగానే అది కూడా ఇచ్చేసానండి. సో ఇప్పుడు వాళ్ళు గబగబా తినేసి ట్యూషన్కి వెళ్ళిపోతారనమాట. సో ప్లీజ్ సబ్స్క్రైబ్.